สวัสดีจ้า ยามมื้อเช้าเด้อ วันนี้จะทำอะไร ซุปถั่วใส่บักเขือนะคะ กับปลาทู ซุปถั่วฝักยาวใส่บักเขือ อันย่าปองปอนอยากกินค่ะ แต่ว่าเพิ่นสั่งให้ต้มเปื่อยๆ ส่วนทางนี้ก็เป็นแกงหน่อไม้ที่ซื้อมาจากตลาดบ้านเดื่อมื้อวาน บ่มีหยังเลย ตำแต่ ตำพริกกับหอมใส่ แล้วก็เอาเกลือ ผงชูรส น้ำปลาแดกใส่ก็จบแล้วค่ะ เดี๋ยวก็จะมีแกงไข่ผำอีกนะคะ ที่อุ่นจากมื้อวานนี่ นี่ค่ะ แกงไข่ผำจากมื้อวาน อุ่นกับข้าวสามอย่าง เรียบร้อยเลยจ้ะ อาจจะมีทอดไข่นิดหน่อยให้เด็กน้อยนะคะ วันนี้ แกงเสร็จแล้วปิดแก๊สเลย แกงนานไม่อร่อยค่ะ แกงหน่อไม้นะคะ เพราะว่าเครื่องทุกอย่างจบแล้ว บักเขือ เขามีอันบักโตนใส่แล้วก็บักอึนะคะ เพื่ออุ่นอีกค่ะ เพราะว่าเพื่อสิกินก็อุ่นอีกเทื่อนึงนะคะ อันนี้แซ่บแล้ว ไข่เจียวเพื่อหลานนะคะ เรียบร้อยแล้ว น่ากินบ่พี่น้อง อุ่นแกงแล้วจ้า เดี๋ยวก็จะตักกับข้าวไปแล้วนะคะ โอ้ยลืม เด้อพี่น้อง วันนี้จะกินผักโชว์นะ เน้นผัก อ๋อ มีสี่ใบ เบิ่งแนวผักบักลินฟ้าสารพัดนะคะ บักถั่วบ่เอาบ่เอื้อย บักถั่ว มา มา สิกินผักโชว์เด้อมื้อนี้ คือแหงนแท้ละโทรศัพท์เครื่องนั้น เออ มื้อนี้คือเป็นจังซี่วะ แล้วมาระคุยคน เสียงมา ค่ะพี่น้อง มากินข้าวเช้านำกันนะคะ มาเด้อจ้า ซุปบักถั่วใส่บักเขือ อย่าจื้อบัดนี้ พูนผัก น้ำเจ้า มาเออเออเอะเอะบัดนี้ คุยกินเลย บางเที่ยงค่อยซุปหน่อ ไม้ ถั่วค่ะ เออ ยังจะกินซุปหน่อไม้ส้มอยู่ ซื้องามาแล้ว บ่ยังอยากกินกับ เอ้ยก็อยากกินอยู่ แต่ว่าแม่เราอยากกินอันนี้ก่อน มื้อก็เดี๋ยวเฮาเฮ็ดอีกรอบ เฮ็ดหลายมันสิหลายโพดนะ แม่น อันนี้แซ่บนี่ เออ แซ่บ เจ้าอ่อนๆ พูนกินข่อยเหลือแค่นั้นเลย จากตัวนี้ไง พี่น้อง ผักกาดหญ้า ข้าวเช้าจ้ะ กินแล้วก็ฮ้องตายไวๆ บักถั่วมัดละ 5 บาท กองเองเพลงอยู่ตลาดบัดนี้นี่ ย่ามบักถั่ว หอมดีๆเลยนะพี่น้อง เออ กินหมากมัน ดีอยู่มันมีหมาก หมากลินฟ้า อุ้ยแจ่ว มาเด้อทางพุ่น น้ำ นี่เน้นกินผักนะวันนี้ น้ำ น้ำ รสนี่หลายหลายซอยหั่น มันซอยนี่ ซอยนี่เศรษฐีพี่น้อง งวกอีกคือเก่า งวกจนคอสิหัก งวกอย่างเดียว ความอยากฮู้ของเขาเลยอะ มันเป็นรถไปจอดทางไหน ความสารแหน่ หอมผักกาดยาว โอ้ เสียงยำ คืออ่อนมากเลยเนี่ย อยู่บ้านเฮานี่ มันบ่อ่อนเด้ มันแก่ เป็นหมาก แม่งพร้อม บักเขือ แก้มบักเขือ ถั่วแห้ง เช็ดตัวให้หลานอยู่ เดี๋ยวเสื้อมา เอาปอน ก็สิใส่เสื้อให้ มันคือใส่บ่ได้ปอน พลิกซ้ายพลิกขวาอยู่ พลิกเสื้อ มันก็แม่นละโว้ย มันเป็นสโลงเว้ย มันบ่แม่นเสื้อ มันเอามาผิด หัวเอากัน หลานหัวเอากัน แง่ก็ไปเอาปอน แขนคือบ่เห็น แขนคือบ่เห็น ฝากอีกหน่อย คือกันวะ เรื่องการสายน้ำเกลือพันกันอยู่ อันเช็ดตัวหลานอย่างดี แง่เสื้อก็ไป พลิกหาเสื้อยังพลิกตัวยากอยู่ คนทั้งแถวนั้นหัวเราะคือเพื่อน เอาคนไข้นอนหัวขวัญมันเนาะ เอาละบอกพี่น้อยเบิ่งใส่ก่อนแน่ พี่น้อยก็บอกให้ใส่แซงนี่ เข้าไปแซงกัน นั่งกันละงาง เอาไปมาได้ถอดออก เอาตรงลงใส่ข้างทีละหน่อย บ่ต้องใส่แม่ละครั้งนั้นสิ บ่ช่วยเองกัน หาแขนก็บ่พอ เอา เอาไปเอามามันเป็นสโลงเป็นผ้าซิ่น มันพันอุ้มลุ่มเนาะ เลยพี่น้อยบ่ให้ถอด ถ้ามันใส่น้ำเกลือ เขาก็งงกับสายนะ สายน้ำเกลือ สวนขึ้นมางง ว่าหยังเพิ่นไปทับสายไว้ ข้อยก็ว่ามันหลุดแล้ว มันก็คาดออกไปมา ที่จริงมันหลุดแต่แรกแล้ว พริกก็มีแต่ มันไปอยู่แขนเพิ่น อยู่นั่นแหละ ผู้เฮาก็ย่านเก็บ พอผู้เอาเสื้อมา บัดบ่แม่นเสื้อ มันก็หาแขนบ่ฮอดจังซี่ มีการหัวเราะตายหัวเสียวเซ้ย ดีเจโจ้ เขามอบมรดกแล้วเด้อ สิเอาก็เอาเด้อ มรดกน่ะ มันแม่นนอนเลยบ่ ยังคุยโทรศัพท์แต่เช้า นึ่งข้าวให้พี่น้อง เพื่อแก้เสื้อบ่เป็นนี่ บ่ต้องไปโรงพยาบาลเด้อ เจ้าลืมกินนี่บ่ บ่ลืมเนี่ย เดี๋ยว มันหลายหลายหาบ่พอ คักได้อย่างไร แซ่บเด้อ มื้อนี้ ในอุดรบ่ค่อยมีเด้ ถ้ามีหน่วยน้อยๆ หายาก นี่หมาน้อยสองตัวเจออันไข่เจียวมันบ่อุ่นอัวแล้ว อ่อนมันหมาก มันเป็นหมากเนาะ ไม่ บ่แม่นดอก มันเป็นหมาก มันได้กิน หมากมัน แม่นมันแซ่บ หอมกว่านั่นอยู่ แต่ว่ามันกินยากเด้อพี่น้องเด้อ ประดิษฐ์ประดอยหยิบกินเอา แต่ว่ามันกินยาก เจ้าซื้อมากินหยังก็สิว่าอยู่ล่ะ มันแซ่บ แม่ว่ามันแก่มันเลยอันนะ โอ้ย แม่มันก็ตกใส่กัน มันแก่ แม่ว่ามันแก่ มันเลยหนามแข็ง มันเลยเจ็บ อ๋อ คนเขาเก็บมาขายน่ะ เขาสิบ่ทรมานบ่ฮะ เขาใส่ถุงมือ ทันสมัยเราใส่ถุงหนา มันไก่ตัดจั่วเลยมั้ย ก็ยังเห็นเพิ่นใส่ คือใส่ถุงมือไปเก็บผักนี่แหล้วอะ มันเป็นหมาก เป็นกินหมากมัน สมัยใส่แต่มือเปล่าแล้ว ที่ห้องไปเก็บเลย ทันสมัยแล้ว ฉลาดขึ้นแล้ว ให้เข้าไป ผัก มีแต่ประโยชน์เท่านั้น แม่น ผักมีชีวิต ลูกไก่ให้เจ็ดวิ่งหนีหมด มีฮอตดอก ดอก มันได้ยินเสียงมันก็วิ่งออกไปแล้วมันก็วิ่งเข้ามา เราก็ได้ มันแม่นหมด ฮู้เลยเสียงเงียบนอน บ่ เว้าโทรศัพท์นี่ ตุ๊บๆ นี่แซ่บค่ะ เกี่ยวกับตุ๊บนี่อีหยัง คันเขาจ้างคนคุยโทรศัพท์โดนได้ เคยคุยโดนเพิ่นได้เงิน กูว่าดีโจ้ได้ก่อนหมู่ พอคุยโดนบ่เจ้ะ แหกขี้ตาตื่นมาแม่นโลด โอ้ ได้ยินเสียงแล้วครับ ครับ อยู่พุ้นมาซื้อกินเนี่ยมันแพง นั่นนี่กินได้อยู่ ฟาดใส่หัวหมากระดังเอิกเป็น 20 บาท แกงเข้ามา มื้อนี้เปิดสายจังไว้ พอดีล่ะ เขาแข่ง เขาพากันตั้งแข่งอันวิ่งกันอยู่หนองประจักษ์ เอาอ้อยไปพอดี เขาเจ้าก็วิ่งแล้ว ยังเลยไปติดกระบวน นี่วันอาทิตย์ วันอาทิตย์ เขาเจ้านั่น ที่ขับไปหาหมอมันเที่ยง หมอนัดบ่ หมอนัดเที่ยง เหลือสามสี่ท่านแล้ว เกลือกินมะเขือพี่น้อง เราอดแนมบ่ได้คือกันวะ ต้องซื้อบ้านในป่าพี่น้องจังบ่ได้งอก เอายกของมา เป็นจั่งใด๋แกงเห็ด แซ่บ อาหารลาว ๆ แกงเห็ด แกงหน่อไม้ แกงหน่อไม้ใส่เห็ด ทำเลย ทำเลย แซ่บ หมากกระเจียวก็มีแต่อ่อนๆ เบิ่งซื่อๆ เด้อ อย่าเผลอหย่ำนำเด้อ แม่นรุ่นค่ำได้เอาเข้าปากก็สิหย่ำนำเด้อ ข้าวนี่เขาบ่ต้องซื้อข้าวใหม่หรอก ข้าวนี่พอดี ข้าวใหม่ก็ว่าแซ่บอยู่ดอก แต่มันเหนียว นั่น อุ่นบ่ได้ ต้องนึ่งทีละหน่อยๆ นึ่งหน่อยก็สิบ่อิ่มกันอีกหรอกพี่น้อง เอาคันขาวคือกลับหัวได้วะ กลับในที่บ้านเพิ่น ซอยมันตัน แม่น มันมีหม่องกลับรถเด้ ขี่เขามาได้แต่เจ้าต้องถอยหลังออก มื้อวานน่ะ แฟนคลับก็มาหาแม่ยังไงที่บ้าน ขอบคุณคุณนิดนะคะ ที่เอาอาหารมาให้กินถึงบ้านเลย นี่ยังแน่ ข้าวเกรียบปากหม้อ ขนมกุยช่าย เกี๊ยว นั่งคุยกันโดน งวกอีกแล้วครับ โลกงวก คันเขาให้รางวัล กูสิมานั่งเอาอยู่หน้าบ้านนี่แหละ ค่างวกเทื่อละบาท ค่างวก ภาษาอีสานวันนี้คำว่างวกนะคะ ค่างวก คือหันหน้าไปดูค่ะ บ้านเขาเจ้าติดถนนที่เฮา เขาก็สิงวกคือกันเนี่ยครับ จากเฮือนกูก็ติดถนนใหญ่แล้วบ่งวก เต็มบ่มีรถแล่นอะ มันก็หน้ารถบ้านก็รถแล่นไป 10 เนาะ ก็เซาอยากงวกเนาะ มันสวนไปสวนมาเนาะ อันนี้มันซอยตันเนาะ มึงเข้าไปมันสิออกจังใด ความรุนน้ำมันเนาะ มาแล้ว มาแล้ว เสียงเท้า โอ้ มาทีหลังเลยจ้ะ ปนจะหมดแล้วจ้ะ ปนจะหมดแล้วนะจ๊ะ มันมาเล่นเผือก ดึงดอกมัน ดอกมันน่ะ มันกินบ่ได้ไป จับแบบเจ็บเลย ตัวซอย หอม เจ้ารู้เลยเนี่ย โอ้ ลูกได้ก็ดีเด้ ไม่ เวลาที่สู้ตัวห่อปลายมันเนาะ ฮัดสลัดขึ้นได้ไหม ผมบ่เห็นกระดาษทิชชู่คือวางอยู่นี่วะ ผู้ไปเก็บเขาเนี่ยสลัด เขาก็สลัดนะ เขาก็สลัดขึ้นตัว มันเจ็บไหม นี่แม่จะไปกินนั่น เอาดอกมันแสบเพื่อนเนี่ย แม่นสิซื้อดอกก็ได้ บัดทีนี้บ่ซื้อใบแล้ว เพราะไปถามหาดอก นะฮะ ก็บ่มีแล้ว มันสิเบิดยามแล้วเนี่ย มันเริ่มแก่แล้ว ต้องไปซื้ออยู่ตลาดบ้านเวียเขาได้ เพราะว่า เพราะว่าเขาปลูก ลาก่อนเด้อค่ะ อิ่มแล้วเดี๋ยวนี้ อิ่มแล้วบ่บัดนี้ ดูอะไรแค่นั้น เอาไว้มันกิน อันหน่อยเป็นวันมามาก ไม่ถึงเขาว่าปานไหน ซอยนี้ฝรั่งหลายๆ ฝรั่งออกไปสองตัวแล้วมั้ง สองอันสองหน่วยแล้ว ซอยตัน ที่เขาที่ออกที่เดียว บางมื้อก็เดินผ่าน คือซอยหรือบ้านฝรั่ง สองหลัง ต้นซอยก็สองหลัง กลางซอยก็สอง กลางซอยก็สอง ซอยน้อยๆ สั้นๆ เนี่ย บ่พอ 500 เมตรเนี่ย ฝรั่งหกหน่วย อยู่ว่าติ มื้อหนึ่งเดินผ่านหน้าบ้านนะ ว่าขาอยู่ ฮัลโหล ซั่นเด้ ผู้ใดน้อวะ ฮัลโหล ตอบมันไปโลด เจ้าก็ยิ้มอย่างเดียว แซ่บพี่น้อง เบิ่งแน่ ถือสองมือสองไม้เอาโลดพริก โอ้นพริก ผัก บักปอนมันต่อว่าแม่มัน ว่านเด้ ทอดเขียดให้มันกิน บอกว่ากบหน่อย บัดเจ้าของไปออกคลิปไป มันกินอิ่มแล้ว อ้อยมาผัดเสียคลิปออกบัด คลิปออก มันก็โทรมา มันโทรไลน์มา คักเนาะ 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 นิสัย ต้องเอามาอีกเลย แต่ว่ามื้อแลงนี่ก็ของแท้มื้อแลง ยังกินอยู่มื้อแลง เวลาเพิ่นสั่งมา เอามาใหม่เด้อยามเช้าสิ พอไปเห็นคลิป บอกกินเลยเว้ย มันบ่เอา โทรมาสั่งเลย อันใดก็แซ่บพี่น้องเอ้ย เอาเบิ่งแต่ละซุปถ้วยหนึ่งสิเบิดละพี่น้องเอ้ย นั่งทอนเนี่ย เบิ่งไอ้หน่อยมันก็เอาใส่เป็นเหลือถ้วยหน่อยเนาะ เรื่องนี่แหละ ปลาหวานเด้อ ได้อีหน่อยมันถือกูไปเด้อ กูผู้เฮ็ด มันเหลือเท่านั้นเนาะ น้ำปลาหวานเลย นี่จะบักพริก แซ่บๆ พี่น้องเอ้ย มันนี่สิเศร้าแล้วบัดเนี่ย กินคำใดก็แซ่บ ถั่วแห้งแซ่บ บักถั่วแห้งน่ะแซ่บ อันนี้ถุงเนาะ เด้อ บ่เฮาไปกินแจ่ว ไว้ไปใส่มาหลาย สิไว้คุยแจ่ว ผักนั่นแน่ ผักนี่แน่ โอ้ย หลายผัก แซ่บ ไปเด้อบายพี่น้อง น้องข่อยลืมซดอันแกงแพหำให้มัน บอกว่ามื้อนี้บ่ได้มากินกับข้าวให้เบิ่งแล้ว มากินผักโซ่ แม่น มีแต่สีเขียวทั้งนั้นพี่น้อง แกงไข่ผำก็แซ่บ เอาไว้ก็หันใส่ตะแกงหน่อไม้ แล้วอีกหน่อยหนึ่ง โอ้ คุณยายอ้อย ไป บ่ละให้คุณ เนาะ มะละเจ้าเลือกมีแต่อันอ่อนเนี่ย เห็นมันงามๆ มันหวานอ่อนสวยอยู่ แกมันอ่อนบ่กินเนี่ย ถาดละ 20 สามถาด 50 คุณพี่น้องเอ้ย บกขาดเบิ่ง คะกัน มื้อแลงสิซุปหน่อไม้ส้มใส่ปลาทู สิซุปหน่อไม้ส้มใส่ปลาทูมื้อแลง ใส่งาพร้อม ผักกาดยาวยังเหลืออยู่ ที่เหลือหลายเพราะหยังบ่ติ เพราะมันเป็นน้ำ มันกินยาก มื้อนี้บ่จะกินดีเท่ามื้อคืน แม่นดอกไม่มีผักอื่นแกมนำ อันนี้อ้อยก็อบไปแล้ว อันนี้เขาก็กินกับซุปได้เด้เนาะพี่น้อย น่าจะก็กินไปหลายละ โอ้ย ไประบายพี่น้อง จะเล็มนะคะ ไปแล้วนะคะ รักนะ จุ๊บๆ ค่ะ